강아지 기침, 이런 경우 어떻게 해야 하는지 상담. 강아지 기침이 정확히 어떤 것인지를 모르시는 분들도 있지만 요즘 기침하는 강아지들도 많습니다. 강아지 기침의 원인에는 호흡기 감염증이나 기관지협착증 같은 호흡기도에 문제가 생긴 경우와 심장병 같은 호흡기도 이외에 생긴 문제가 원인인 경우가 있습니다. 이 중 심장병이 원인인 강아지 기침 관리 및 대처 방법에 대해 알아보겠습니다. 상담 사례, 박사님, 저희 10살 말티즈 강아지가 기침과 함께 숨쉬기를 힘들어하고 캑캑거리며 코에서 쇳소리 비슷하게 내길래 동물병원에 데려가 엑스레이와 혈액 검사를 했습니다. 의사 선생님 말이 강아지 심장병 초기 증상이라고 하셨는데 아직 약을 쓸 정도는 아니고 다이어트와 심장 사료를 먹이며 관리를 시작하자고 하셨어요. 심장에 좋은 사료 검색하다 심장 영양제를 판매하고 또 수의학 박사님께서 상담도 해주시는 우리펫을 알게 되었는데요. 닥터 해마트 시리즈 강아지 심장 영양제는 종류가 여러 개이던데 저희 집 강아지는 어떤 영양제를 먹이는 게 좋을까요? 박사님께서 쓰신 글들이나 상담 내용을 읽어보니 심장병은 관리만 잘해줘도 크게 걱정할 질병은 아니라고 하셨는데요. 저희 강아지 지금부터 어떻게 관리해줘야 큰 불편 없이 지낼 수 있을까요? 정말 소중한 아이인데요. 오래도록 함께하고 싶은데 뭘 어떻게 해줘야 할지 꼭 좀 부탁드릴게요. 이 상담 내용의 답변을 알고 싶으시거나 온라인에서 누구에게나 편리하게 제공되는 무료 상담을 원하신다면 수의학 박사 닥터엠의 홈페이지인 우리펫.com www.우리퍼츠.com을 방문해 주시기 바랍니다. 감사합니다. 지금까지 강아지의 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠이었습니다.